యూట్యూబ్ మహాశయులకు నా హృదయపూర్వక నమస్కారాలు. నా పేరు సురేష్ స్వామి. నేను శ్రీశైలంలో ఉంటానండి. ఆయుర్వేద వైద్యుణ్ణి. 30 సంవత్సరాల అనుభవం. ఇదో మన వాళ్ళు వచ్చి నా అనుభవాన్ని అడిగి కొన్ని తెలుసుకుంటామంటే వచ్చారు. నేను చెప్తున్నాను. గురక, పచ్చి కరక్కాయ ఒకటండి, పటిక ఒక 5 గ్రాములు బాగా నూరండి. 3 మాత్రలు చేయండి. రాత్రి పండుకునేటప్పుడు ఈ బుగ్గను పెట్టి పండుకోండి. ఒకరోజు 2 రోజులు పెట్టుకోండి. 3వ రోజు పటికి పచ్చిది కాబట్టి నాలుగు కొంచెం మంట వస్తుంది, ఆఫ్ చేసేయండి. మళ్ళీ మంట తగ్గిన తర్వాత మళ్ళీ 3 రోజులు పెట్టండి. ఇక మీ దగ్గర పండుకునేదానికి ఎవడు భరించలేక బయటకు పోయినారో వాళ్ళందరూ వచ్చి మీ దగ్గర పండుకుంటారు. అంత బాగా పనిచేస్తుంది. బంతాకు, రసాంజనం 2 కలిపి నూరు పేస్ట్ చేసి ఆ పేస్ట్ అంటించినా మొలలు ఊడిపోతాయి. కానీ మళ్ళీ ఒక 10 రోజులకు 10-20 రోజులకు మళ్ళీ వస్తాయి. అంటే ఆపరేషన్ చేయని కూడా కొంతమందికి వస్తున్నాయంట. దీనికే బంతాకు, రసాంజనం పేస్ట్ చేసి మొలలకు రాసి రాత్రి పండుకునేటప్పుడు నేల తంగేడు చూర్ణం ఉంటుంది కదా, అది ఎక్కడైనా దొరికితే కుట్టలో అమ్ముతారు. వేసుకొని నీళ్ళు తాగి పండుకోండి. మీకు 3-4 రోజుల్లో ఈ మొలలు పోతాయి. ఫ్రీ మోషన్, సుఖ విరోచనం. సుఖ విరోచనము స్వర్గానికి తొలిమెట్టి అంటండి. అదేందో మరి అంత ఉందేమో దాంట్లో. కొంతమంది విరోచనం పోతే అమ్మాయ ఆయనకి ఎంత సుఖమో, అటువంటి సుఖాన్ని ఇస్తుంది ఈ నేల తంగేడి. దీన్ని వాడండి మొలలకి. అయా మందు తాగి లివర్ చెడిపోతుందంట. చెడిపోతుందండి. బీడీ, సిగరెట్ ఎన్నో ప్రాబ్లమ్స్ ఉన్నాయి. దీనికి రామబాణం లాంటి మందు అంటే చాలా గొప్ప మందు. మీరు వాడి నాకు చెప్పండి. ఏందయ్యా ఓ రామబాణం అన్నావు, లక్ష్మణ బాణం అన్నావు, నాకు వచ్చింది లేని పెద్దగా అడగండి, మీరు నేను సమాధానం చెప్తా. విష్ణుక్రాంతి గింజలు, మద్ది చెక్క రసం 2 బాగా నూరండి. నూరి మన 3 ఏళ్ళకి వచ్చినంత పొడి నోట్లు వేసుకొని గోరువెచ్చని పాలు తాగండి. మీకు గంటన్నరలో రిలీఫ్ ఇస్తుంది. అది గుండె నొప్పి ఉన్నా, శ్వాస సరిగ్గా ఆడకపోయినా, ఏమన్నా కానీ ఒక 10-15 రోజులు వాడండి. మీకు ఈ గుండెలో ఎటువంటి ఇబ్బంది లేకుండా ఉంటుంది. కావాలంటే టెస్ట్ చేసుకోండి. గుండె జబ్బులకు మాత్రం ఇది వాడండి అయ్యా. చాలామంది వాడారు, చాలామంది బాగుంది. చాలా గొప్ప ఔషధం ఇది. ఇప్పుడు మామూలు చిట్కాలు చెప్పేది మేము స్వయంగా అనుభవించి చెప్తున్నాం మీకు. ఇది అల్సర్కి ఆ ఊడగింజ, త్రిఫల చూర్ణం, అంకోలాని ఊడగింజ ఎన్నో రకాలుగా అండి, ఒక రకం కాదు. కడుపులో మంట, అదే పేగుపోతుంటారు, దాన్ని అల్సరా. అది మానాలంటే పటిక చూర్ణం, అంకోల గింజ, ఊడగింజ, అదే ముక్క 2 కలిపి వాడితే 3 రోజుల్లో మీకు నొప్పి తగ్గిపోతుంది. నిదానంగా ఈ పటిక వల్ల, ఈ పటిక భస్మం వల్ల పుండు మానిపోతుంది. అల్సర్ అంటే పేగుపోతకు వచ్చేది. అది సరైన టయానికి ఆహారం తీసుకోలేకనో, లేకపోతే కొంచెం గట్టి పదార్థాలు వాడు అవుతుంటుంది. అల్సర్ అనేది ముదరగా క్యాన్సర్ అంటున్నారు దాన్ని. ఏమి క్యాన్సర్లకు అవన్నీ చిటకాలు పోయేది కదా, అవన్నీ ముట్టు మాటలే. క్యాన్సర్ అంటే ఒక క్రిమి. ఇప్పుడు ఆయుర్వేదంలో క్యాన్సర్ అనేది ఒక్కదానికే చెప్పారండి, అర్బుదం. దీంట్లో ఇంకా కొంచెం పెద్దది, వాల్మీకి అద్భుతం. దానికి ఆయుర్వేదంలో చిట్కాలు చెప్పేదంగా లేదు, స్వయంగా వైద్యుడే చెయ్యాలి. లేపనాలు లోపలికి. క్యాన్సర్లకి చిట్కాల వాళ్ళు పోతే పరిస్థితి చెప్పినా కదా, భారతదేశంలో హాస్పిటల్లో వైద్యులు ఎంత అవసరం లేదు వాళ్ళకి. అయితే ఇలాంటి చిట్కాలు నా దగ్గర ఒక 300-400 ఉన్నాయండి. కానీ ఇప్పుడు కాదు. నేను 1989లో మొదలుపెట్టానండి వైద్యం. ఇప్పుడు ఎన్ని సంవత్సరాలు అయిందండి? అయితే 30 ఏళ్ళ అనుభవం ఉందని నేను చెప్తున్నా. వాళ్ళు చాలామంది చెప్తారు 30-50 ఏళ్ళు చెప్తే, కానీ నాకు ఆధారాలు ఉన్నాయి. నాకు 30 ఏళ్ళ అనుభవం ఉందని అనేదానికి ఆధారాలు ఉన్నాయి. ఎందుకంటే నా గురించి కొన్ని దినపత్రికలు రాసినాయి ఆయన. అయితే అప్పటి నుంచి నేను చాలా నేర్చుకున్నా. కానీ ఇప్పుడు పని చేసేవాళ్ళు లేక కొన్ని దీర్ఘ రోగాలకు మాత్రమే చేస్తున్నాను. అందుకని కొన్ని మర్చిపోయినా. ఇప్పుడు చేస్తూ ఉంటే కదా ఏదైనా గుర్తుకుండేది. వాటికి 4 సార్లు శ్రీశైలం వస్తే ఉంటుంది. ఎప్పుడో 20 ఏళ్ళ క్రితం వచ్చినప్పుడు వస్తే ఎట్టుంటుందండి. మాది కూడా అంతే, చిట్కాలు ఉన్నాయి. ఇట్లానే ఎవరో ప్రేక్షకులు మహాశైలకు ఏదైనా అనుమానం వచ్చి అడిగితే కూడా తెలిసి చెప్తాం. ఇప్పుడు మీకు చెప్పాం, మీరే మా బంధువులు కాదు, వాళ్ళే మా శత్రువులు కాదు.
ఆ మహాత్ములు నాకు నేర్పింది కూడా, ఒరే 4 ఉపయోగపడు, నువ్వు ఇంత పొట్ట నింపుకో అని నాకు నేర్పారు వాళ్ళు. అందులోకి మా అయ్యో మా తాత నేర్పింది కాదు, ఇది మహాత్ములు సిద్ధులు. కాశీ భైరవ తీర్థల స్వాముల వారు పాలకొండ పోయి అడగండి, ఆయన ఎంత మహాత్ముడో. అలియాస్ పోగుల స్వామి, మళ్ళీ ఇంకో పేరు ఉంది ఆయనకి. మళ్ళీ చిన్నజీఆర్ స్వామి రాజమహేంద్రవరంలోను, ఆయన 7 మంది అందములాళ్ళు, అందులో ఒక ఆయన మన గురువు. మరి ఏజల కామేశ్వరరావు గారు, ఆయన వెంకటేశ్వర యూనివర్సిటీలో ప్రొఫెసరు, విజయనగరం అండి, గంట స్తంభం ఇది. ఇదండి నా వైద్యం. ఇంకా మీకేమన్నా డౌట్లు ఉంటే ఫోన్ చేసి అడగండి, చెప్తాం. మాకు తెలిసినంతవరకు చెప్తాం. ఎందుకంటే కొంతమంది చెప్తారు మా ముత్తాతల వైద్యులు, మా తాతల వైద్యులు. నాకు అది లేదండి. మా వంశంలో ఎవరికి తేలుమని తెలియదండి. కాకపోతే నాకు 4 గురువులు, ఆ 4 మహాత్ములు పెద్దవాళ్ళే. మరి ఏజళ్ళ కామేశ్వర గారంటే మీరు వెంకటేశ్వర యూనివర్సిటీలో కనుక్కోండి, ఆయన ప్రొఫెసర్ ఆయన. కాశీ భైరవ తీర్థల స్వాముల వారు మరి పాలకొండలో కూడా ఆయన కనుక్కోండి. కాశీ నుంచి ఇప్పుడు వాళ్ళకి మాన్యాలు కూడా ఉన్నాయంట ఆయన. ఇక కృష్ణమాచార్యుల వారు రాజమహేంద్రవరం సద్బ్రాహ్మణుడు, ఇంకా వాళ్ళ గురించి చెప్పే పని లేదు కదండి. ఇక తిరుమల తిరుపతి దేవస్థానం ఎంప్లాయీస్ ఉద్యోగి యానాది సూరయ్య గారు, ఆయన చాలా మూలికలు నాకు చూపించాడు. నాకు అవసరమైన మూలికలు ఎక్కువ చూపించింది ఆయనేనండి. ఈ 4 ఒక ఆశీర్వాదంతోనే నేను వైద్యాన్ని 30 ఏళ్ళ నుంచి చేస్తున్నా. చాలామంది, కొన్ని లక్షల మంది గుర్తింపండి. అంటే ఒక్క జిల్లాలో ఎక్కువలేండి, మహబూబ్నగర్ జిల్లాలో ఎక్కువ మంది, తర్వాత మిగతా జిల్లాలో కొంత. ఇక రెండోది, ఒక్క రోజుకే 100 మందికి 200 మందికి అందించే వైద్యం కాదండి నాది. నెల మొత్తం మీద 20-25 మంది కంటే చాలా కష్టం నా వైద్యం అటువంటిది. నేను చెప్పింది విన్నందుకు మీకు అందరికీ హృదయపూర్వక నమస్కారాలు. మీకు ఏది అవసరమైనా ఫోన్ చేసి అడగండి, నేను చెప్తాను. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి vahinimedia@gmail.com. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.